Samanta cakkavalesu atra gaccantu devata saddhammang munirajassa sunantu saggadang dhamma savanakalo ayang badanta dhamma savanakalo ayang badanta dhamma savanakalo ayang badanta。有悲有菩薩，頂禮拜我佇講，攏總咱的這個身口意的行動，our triple actions，physical, verbal and mental actions，佮了是正正是力，因果力，這個因果力咱叫行啊，and 分開起來時，這個咱所做的物件，對這個兩方面，一個一方面是講好的道德，一個方面是講無好的。按咱欲知講好無好，咱就欲拜佛的人做啥物物件，想啥物物件，抑是啊，跤手做啥物物件，想啥物物件，是講啥物啥物話，愛欲分開看。這個這句話我講，抑是這個這個工課我用手做的，是道德抑無道德？按咱欲觀看是按怎？哦，這個工課，這個話我講啊，有貪有嗔有痴，就是講惡來。若是講啊，無貪無嗔無痴，無貪無嗔無痴，就是講道德，真正好的物件。啥物物件咱做本是想想講阿嬤，若是講嘔人破病，了你若是撞去去提痰屁，啥物事你去提痰屁啊？就是講啊，我看著我的媽佇佇佇嘔按呢無好勢，像我慈悲，就是吉善我的媽佇艱苦，吉善是無貪無嗔無痴，that means 一個人這點的功德，若是是算起來就是道德的。若是講啊，伊啥物事你撞去提痰屁按呢濟人，哦，我欲予人知講我真正有孝我爸母，了我是大歲囉，了馬路來欲予人看我知了頭條我知講。嘛在媽媽這個叫老爺來欲做刮痧了，我較那較濟婆，較較濟注意共伊調調心肝啊！若是你看著哦，這個就是你，啥物事你恬恬調調共你媽媽，慢了久舉痰屁，慢了久停茶，慢了久飼伊食。意思是講想共媽在無定著，我漸漸我的身邊媽在伊欲做刮痧時無定著，我的名為伊寫較大字淡薄，我趁較濟啊！按呢樣就是講。對這邊你家己分開看，哦，我的想是垃圾，因為物事我貪阿嬤的家伙，我袂較加淡薄。阿嬤，你這個蒜醬啊，趁啊都無人用，予我一支啦。了你，你知啊，小妹人都無送過，我有送過淡薄，我本愛紀念你阿嬤，你予我記這個好無？佇討，了佇漸漸佇面對爸母，毋是誠實有效，這就是講啊，看去查去你心的內面就是。有貪了，就是垃圾了。逐過咱不管是聽人講，免做好啦，咱毋使去拍敲人，毋通去鬧人，夠熱了啦，袂去袂落地獄。啊，這個這句話毋通講，因為 Buddha 有講這條經我讀予人聽。Abhittharitha kalyane papam cittang nivaraye dandang hi karoto punnang papasmin ramati mano，這個就是講，人啊，不管是漸漸愛直直做好，你若是幫無做好爾爾，伊心 automatically 所想的物件是有貪嗔痴，所以你人看，今日你佇聽，看啊點聲你佇聽經，你的心無貪嗔痴，但你聽個經就會停了看。會去頭落來食，啊！不得我無食了這頭，未經未經就停了，想欲食了。聽見欸，驚人怎樣？無就是欲去載，無人載，誇心，佇誇心那邊貪嗔痴入了。所以這 Buddha 講啊，這條淡仔講，make haste in doing good，愛骨力，漸漸欲直直做好，check your mind from evil，漸漸 check，漸漸巡看你 mind 有入貪嗔痴無？ For the mind of him who is slow，若是絕對若是較慢，愛較啥講分段做好呢？出垃圾入了，因為咱的 mind 慣勢，上加彼个塗殺符，慣勢當做欲揣塗糜，垃圾的位欲鑽入，愈頭尾佇塗糜內面，伊愈爽。伊就咱的 mind 本是想慣勢欲頭尾佇垃圾的所在，好的所在伊都無會調。了有這个人若是講講啊，我免做好，我免做好，我但特別無做惡。這个有像馬來西亞講啊，上甲一个木間好的人無半個，敢若好的人去大別位啦，像講啊，目間大興啦。這這幫佛啊佛佛教真正興佇目間的位，攏總人啊對佛老佛教的人愛去蹛佇目間目間。邊仔這邊佛教的人無，that means 這个所在就是講啊，無好的人，無好的人就是意思是講啊，惡的所在。所以伊講啊，like a city no good people，無好的人就是講啊，這个這个市場正正是講惡的人。閣一項伊講啊，像啊一个大壩呢，好的茶人直直斟，好的種人直直斟，尾來剩啥物？啊，這个壩是啊散。特別的茶，敢若無半項好的茶，敢若歹茶。所以講啊，like a forest, all the good wood missing。所以著欲做，著欲做好，and 做好好似我有講兩道了，我講講這个十項著欲做，這十項我毋免閣講了。咱逐個咱佇做好啊，咱的精神欲懸，頭路就今日經欲叫予人懸，懸啥物？咱來譬如話，這个布施受戒濟善，今日咱摕一項就好來布施。若是一个人若是佇做布施的點聲，伊的心有內含這个八個八項的精神，頭一項的精神是按怎樣？像甲一个人呢，一看著一个乞食仔來呢，一看著爾爾，伊會主動伊的手啊，啉的茶仔，歡喜伊舉一箍銀仔，對，啊，下落伊碗，下落的時啊，真正歡喜伊下，頭一點這个精神，somanassa 歡喜，ñāṇa sampayuttaṃ，伊知講，我的責任是愛做好，人艱苦我就欲度人。這个就是講啊，伊相信因果，這个兩點會好了。第三項，伊 automatic 隨隨無人教伊，伊隨隨啉的茶仔舉出來，這个就是講啊，像 automatic 主動家己發起來的。像甲你看有的人欲叫伊布施啊，啊，毋使講，若是逐個拜，你看我去佇愛啊當，去到那徛佇門口，若是招付款的人，你看伊才看著爾爾。噗坦停開，出伊走去灶跤，缀一盤飯落落去，歡喜講哎，說今日趁我趁布施，啥物啥？伊歡喜心。第二點伊是啥物？伊知講布施是好的物件，正確。第三點，主動伊家己發起來的，這个就是講頭一好款的這是，會會第一好的啊，這欲算講好的精神頭一項。第二項的精神按怎樣？一看著乞食仔來，伊歡喜，你知講應該就欲布施，布施是正確。特別叫伊去綴飯，抑是叫伊提鐳出來，伊垃圾揢揢，毋使啦，我鐳阮拄拄好開爾，毋使。所以這个叫做 hesitation，伊無講煮一塊塊提出來。伊這个就是講啊，有打力起來淡薄淡薄，這个就是講 induce，像有人教伊，布施予這 old man，像啊一个囡仔呢，他讀冊囡仔一看著乞食仔，就乞食仔來來歡喜，才講哎呀，這後這老伯來，應該我欲啊，我這邊底下本有五百錢，舉予伊，就舉予伊了啊，伊閣毋是舉予伊，隨伊才講底下有五百錢。但布施是好，特別垃圾摸伊底下驗掉，哎呀五百啊！確定我欲去布間，馬是鐳本無。你若是講啊，白伊按呢是過想，過想咧就是講 hesitation，抑是有的人伊會大某教，啊各位，啊這个這个阿伯去阿這去食阿伯啊，你有鐳我先予伊，睇見阿媽還咯，啊，所以媽教伊的，伊才舉出來，這是第二點會會好。這頭一點會較好，頭一點伊就 automatic 家己出舉出來。第二點是伊爸母教伊，了伊垃圾提出來啊，就講較澀澀淡薄啦啊，這是第二點。第三點的人啊，你若是講啊，你看若是講一個啊，一個和尚行過，一個囡仔看著，伊家己，伊想講伊主動，主動伊舉手禮啊，舉舉手啊禮貌拜，歡喜，但伊毋知講拜這個是啥物意思，我逐擺捌看人看著和尚拜，我本拜，伊戇戇拜，其實伊無智慧，無智慧講拜這個就是啥禮貌，伊毋知，這個就是講啊，伊的智慧無，伊歡喜心，了伊閣一會 automatic 家己舉手拜，但伊伊毋知拜啥物意思，我本毋知。相間咧，有的人伊念經，知講念經，啊比老熱，哦，逐逐人來看念經，伊本講我欲念經，我欲念，我本會曉念，但伊直直念念啥物伊毋知，好佇佗落我毋知，但伊我看逐人做我愛做，隨隨做無人教伊的，這就是講第三點的，伊伊啊無伊無智慧。到這邊有人看好啊，淡仔頭一個啊，伊布施的啊，伊有三條筋，三條筋係啥物啊？伊佇布施的時，伊無貪，伊無嗔，伊無愚癡，抑是講毋知毋知，伊知講布施是好，但係伊有三條筋的人，特別三條筋啊，別日若是這個因果欲帶伊去出世啊，這三條筋。看這因果若是有力強無強，有的人啊，伊是看著伊歡喜，另外真正歡喜，我當面的隨隨伊落出來，伊鐳出來，啊，垃圾過了啊，唉，說財氣啊，這就按怎破產的來徛佇我門口，財氣啊，這個就是較強，三個筋真正強，三個筋較無強的是看著啊，破破產來啊，了。布施是好，布施是好，了啊啦，提鐳出來是好，但係我鐳本是按按，較像講較儉惜，這個就是講三條筋較無力。了淡仔第二條的本是三條筋，伊三條筋有力無力，但係咧較較無力，你看人教伊做，伊嘛你才做啥？啊，九個去食咧阿阿伯來了，你你有先予伊，啊好啊嘛。呀，伊鐳慢慢，哎呀，last 個阿媽講了，毋知有還我無？啊，按呢好去啦。所以伊心歡喜，有看著歡老阿伯伊歡喜，但伊垃圾有啥講摩托車踏 brake brake 放無了，無認真。所以這第二個本是三條筋，但伊三條筋較無力。了，這個第三個就是講啊，兩條筋啊，按呢啥物意思？伊看著伊歡喜，而咧甲了有就無貪、無色、無嗔、無嗔，像講無無畏、無無，像講無勝地、無貪、無勝地。但伊講拜和尚蝦米好，我毋知，就是無智慧，所以伊是無貪無嗔、無痴，伊無無痴是智慧，伊無。睇下第四點啊，一個人應該看著。啊！看著怎講啊？和尚歡喜啊！啊，阿媽和尚來，伊歡喜。第二項伊嘛歡喜，跪落跪落跪落，所以嘛教伊，伊捌你才有禮貌共咧。特別知講阿媽叫我跪落，好佇佗落我毋知，所以智慧無，智慧無就是講啊，這個人這個囡仔，伊兩條筋靠較無力，按怎叫做無力？你看無貪，伊無講貪貪心啊！你睇下叫伊予伊鐳本伊會予，還是叫伊提物件伊本會予，只是有條點聲伊無貪。了伊媽叫伊跪，伊嘛你才跪，所以是人教伊才跪。特別歸了佇佗落好，伊毋知，所以這个是講兩條根啊，無貪無嗔，無痴伊無，無痴就是智慧，智慧伊無，所以這个四條，這个四條的這精神，四點的精神，不是兩點的是三个根，但咱這个兩點，一个真正三个根真正強，一个是較無強，強的本有懸頂、低頂，抑是中中。這个無強的本是懸中佮低，所以頭先我慢慢才特別講，所以你看這个四點的精神，逐個人佇做好事，這个四點的精神，落來閣有四點，這个四點是啥物啊？伊這個若是看著去食鴨，伊無講歡喜心，看甲臭酸這阿伯逐逐過來，來摸提攏佇地仔啊，提若一百錢啊。主動伊家己拿出來，但伊的心無歡喜的，伊無歡喜，毋是講伊有認心，伊無認心。當媽看著是啊，媽媽跑攤來歡喜，這个看著按呢正正的心，這个就是叫做 indifferent，indifferent 的心，這个就是講啊，伊無發這歡喜心，了伊知講布施是有因果，了伊隨隨提出來，所以這个物件，這個這个第五條啊，有兩款的心啊，有一款的心是講啊，伊是戇戇毋知的講啊，啊，這个看著這去食鴨啥，戇戇的，伊心平平，這戇戇的平平，毋知對佗落好，我毋知。啊，就這个和尚毋知得道無得道，我毋知。這个就是講，伊 upekkha 有啥戇戇的 upekkha，特別有一號款的 upekkha，懸頂的 upekkha，upekkha 就是心平平，是蝦米啊？有的人伊布施，逐逐日布施，布施，布施，今日伊看著和尚，伊欲布施，特別的心無歡喜的心，伊的心平平，這个是懸頂的。因為伊做甲關事了，伊心變啊啥？袂講真正歡喜。你人毋先看，逐個關事，逐個一个啊，啥講人來提言啊？哦，你愛出愛出，我聽講一个做好，我愛出愛出。特別出到尾來關事了啊，看著人來呢，啊，一个查某來是欲提緣。特別若是看這邊的心，若是無歡喜，看著這查某，就是講啊，羅沙去了，羅沙去就是無蝦米好的心了，特別才講伊來啊愛提緣，特別無發歡喜心，伊的心是 upekkha，upekkha 是中度中度。這頭先我特別講人就聽，這就是第五點的，第六點的就是講啊，伊的心本無歡無無講歡喜，了伊相信因果，了若是講阿媽教伊啊，馬路來講啊。先提镭出來，當媽的第二點呢，就是講看著伊歡喜，他那伊看著伊無歡喜，伊心正正。所以這个第六點呢，就是上甲淡仔頂面的第二點，第二點呢，就是講伊歡喜的時，然後第七，這個伊看著無歡喜，毋是講伊心正正，伊無相信因果，所以你就講啊。啊！看著若是去食啊，看著呢，了，懵啦，人講看著了好啦，好好佇佗落我毋知，了這个 old man 逐逐過來啦，伊心正正，然伊隨隨攑镭出來，這个是第七个，第八个就是講伊看著的時，去食鴨來，伊知伊心平平，伊心無講啊大發歡喜心。了伊也無相信因果，了特別伊嘛講，有镭無？有镭說，若你看咧拖有镭無？攑镭予伊兩百錢予伊，啊，伊慢慢行，提蝦米予蝦米，伊就是講啊，hesitation。這邊我予 simile 較定，共了予人看才明白。我講淡薄故事，予人聽了，予人聽了才明白。上個我不管是愛講這條經，這个這个啊，Buddha Kassapa 點聲，你看這个媽帶這个查某仔，帶這查某去庵，這查某12歲呢，這去到庵了，這個囡仔十二歲來看阿媽按怎遐邊按呢濟人，所以嘛講啊，囝喂，遐邊佇抾這個金，了伊人欲做磚，欲起這個 Buddha Kassapa 的塔，按呢就嘛講了，隨隨主動歡喜，哎呀，按呢保按呢。伊人佇抾金，阿媽，我這頷頸前有一條連地，會使無我予歡喜，這是叫做頭一點的精神。一下來一看，聽著人講，上邊佇抾咧，隨時歡喜發起來。媽，我這邊有連地，會使予未？欸，媽講你欲予予，這邊的媽佇頭予伊歡喜，相信伊知講這個是好，趁正福，連。無人教伊家己扶起來，所以這個是三條筋真正強。啥物事？這個囡仔十二歲囝，伊會趁著這款的精神，無人教伊。你看有的人來來囡仔，你共伊討物件，伊莫予你。但是這個囡仔就聽著講啊，人佇抾金欲做這個起這塔，欲起啊欲做金磚，欲起這塔，按呢就伊 automatic automatic 家己。這就 Buddha 講，這個就是 somanassa sahagataṃ，真正快樂的精神。ñāṇa sampayuttaṃ，有智慧，asaṅkhārikaṃ，無人教伊，家己扶起來，這點的精精神是真正大，三個金閣袂要緊，閣真正強。按呢，因為這個功德太強，伊這個精神八項，這個一項真正有力。噗，無偌久，這個囡仔教緣，啊無啊未教緣的時，無理人的囝，按呢啊，這咱的這啊，Buddha 的點聲，伊來出世無理人啊，伊伊這這個是阿對予這個金了，伊去出世天頂，一个天頂佮一個天頂大大佮三百一條因果了了，伊來出世，這個 Buddha Kassapa 點聲伊來出世，因果了來來出世無理人。特別因為這點的精神，可以去佇出世天頂的太強，伊觀世心有了，功德一堆一條條，因果了了，落來一個，伊嘛無理人，伊嘛講，囝兒你去菜店仔買油，按呢叫伊去買油，去買油呢，伊看著去去佇店。看著咧店的房間啊，欸門口拄好油了，所以頭家就彎去後尾去提啊啥油來，就提油一對咧頭咧菜店仔人入去後尾，欲入去後尾過著咧房間，伊看著房間一頓的塗跤金器甲了，伊講阿姐按怎咧金器倒佇塗跤尖像個山咧哦，你阿阿娘你看著啥物物件來？金器來，你看伊福氣按呢哦，因為啥物事啊？這個菜店仔的阿爸收金器，下佇桶，擺佇水井，了伊猶未死的時講，囝的，我若是死了，這個金器，佮了蹛佇水井，你挖起來，了你欲賣，你看欲按怎做，做你做。所以阿爸死了去挖起來，因為啥物事？這個人無福氣，無因果，無因果來挖起來。佮了變做肉毒佮火炭，按呢伊哭，來朋友講，你毋使毋使哭，無聽著這個家伙毋是你的，你挖起來了，你倒去這房間收好好，無聽著一日一個好一個啥講有福氣的人會看著，伊看著毋是啥個你看，伊看著是寶來，了就是這個囡仔來買油的時看著，哎呀，金器蹛佇塗跤，所以這菜店仔人就知講，哦，這個囡仔原來是福氣的人，講起來對得咯，就是伊前過伊保守咧金的時，功德開發，按呢功德一尾呢，像講了了，閣差不多人講物件無了，像講皮本放了，伊味閣有淡薄淡薄，按呢幾粒呢，伊看這寶來，and then 伊菜菜店仔人講，阿娘你落去予我看。伊落去咧，照伊看伊是落肉毒，但伊下佇菜店仔，就當這個手呢是金器來，伊下佇菜店仔頭家位一看，哇，彼了是金器，知這個囡仔，所以十二歲呢人討親，討親了，尾來這个查這个查某囡仔，啥講伊人狗長大了，帶轉去，帶轉去了，就是啥，提來做新婦。Tapi Sariputta 離開世間，談 parinibbana，parinibbana 離開世間了會點聲？去做老熱，這个查某腹肚真正大，9月了欲生了，所以伊伊丈人也伊眼光貓真正犀樣，伊按呢伊知講這个囡仔是真正大福氣的囡仔。9月落去了啊，這菜店仔甲了講，啊啊講共新婦，這个家伙甲了是女的，了我人老人我愈食，愈顧我人就好了。你看無理人的囝來變好額人，好額人了袂要緊。Sariputta 死了啊，伊漸漸欲去喪生，了伊伊丈人講啊，伊五官了，五官五官講，我新婦的愈9月了，你腹肚按呢大，毋通去。Tapi 這邊叫伊伊發現了，叫伊毋通去，伊去摘花去，摘花佮這个芳水，欲去欲去拜，就欲去拜了啊！這邊拄好人流熱，一隻象成發燒，對隻人對隻人人走來走去，這查某予人踏死。所以你看少年少年死，咱咱來想看這个蝦米事，咱伊按怎伊會按呢死？做好的人按呢樣按怎樣死？因為蝦米事？伊這个囡仔是，伊會趁著這个頭一點的 somanassa sahagatam，ñāṇa sampayuttam，asaṅkhārikaṃ，伊功德太強，伊欲趁這个人的身軀啊！這人這身軀佮這个心對佇佗來對因果來，伊的因果來太好，不應該來做人佮老，這做人是苦，所以欲彼覺這个人的身軀，欲來去出世天頂，做這邊就超只踏死，爾爾噗天頂了，天頂出世的時，隨隨閣落來來啊來感謝咱這个 Buddha。因為知講今日我出世天頂，就是因為我來芳水爾，芳水佮花欲來去喪生，按呢我死，所以這个你看，伊這个囡仔功德了，伊閣來閣來做，結界會閣袂要緊，閣來做好，做好啦，你看按呢上久按呢佇艱苦，伊本愛加加去，所以真正堅心。第二點的精神。有的人愛做好啊，知做好好來啦，來參加我啦，我我今日做 dāna 佇這个暗來啦，下落我來啦，我好好好，我來我來，所以歡喜愛來，歡喜愛來，再講布施真正好，tapi 因為鐳提袂出，毋使有時講啊，毋是講無鐳有鐳，但係來欲訂物件死，欲放物件飛。所以這个物件，伊是叫做第二點的精神，伊叫做 somanassa sahagatam，真正歡喜愛做，ñāṇa sampayuttam，就是講啊，伊知講做這个物件是好正福，伊sasaṅkhārikaṃ，伊淡仔頭一个是asaṅkhārikaṃ，這sasaṅkhārikaṃ，有 brake，著騎著騎，這邊啊，我講一個一條的故事，人聽看，這个 Brahmin 真正無鐳。翁人翁某兩个人公司一條外，啥這个人講欲去行破，叫人家人欲破一个較媠的布，破佇上軀，巧甲按呢，翁某公司付一條布，了去佗落若是去食請的是 kunduri 教會那物啊，若是某去，查埔人就顧厝；若是查埔人去，某就顧厝，因為這條有顧顧這條布呢。And then 一日。Buddha 講經了，人兩人拍勢，一喙齒頭先了，這个某講幾个時我去，了某去聽經。一查埔人這个 Brahmin 暗暝去，六七點去，Buddha 講經，講經伊聽了入心，哎呀！按呢 Buddha 講做人孝順對佇佗落對布施啊，若是經過無布施，只是孝，按呢直直想，哎呀，這个這條經 Buddha 是欲點醒我知，我今日孝甲三擺一條布兩人公司，袂使啦，這條布我欲來布施啦，啊，一聽經啊，伊心發欲布施，特別咱逐逐人有兩個心，你人毋先看，欲做好的事，做好，去守戒，守戒，該守戒點啥？戇鬼，這今日閒閒啊，莫大點點啊，這來去久條佇這个暗做啥物？去看戲啦，去佗落佗落啦，去𨑨迌啦。人佇欲去佗落佗落𨑨迌，人人頂啊，你按怎莫去？無幾鐳爾，你囝閣欲出鐳啊，你閣莫去。你來蹛佇這暗佇跍佇坐點點按呢？欲做啥物戇鬼？我無戇，你無戇啊！你戇，你看人逐人佇大座裡，幾个人來佇暗佇守戒，心老彎，伊叫做啊，伊叫做啥？divided mind，伊啊啊無話叫 conflict。所以這个人你看欲提出來，這條布欲舉出欲布施，閣一个對界心講，你若是布施落去，你的某本袂趁出來，你本袂趁出來，不過那是按怎？哦呀，按呢毋通咯，毋通哦，傷糾起來。你睇見個，閣聽聽，閣入心，布施啦，布施啦，就是我無布施，我今日按呢趁講。王送伊兩條，這送伊兩條就是因為伊拍到這个叫做貪的心拍到了，兩條來，兩條伊閣下落 Buddha 跤誒跤尾，睇見 Buddha 伊王看，這兩條予伊本予 Buddha，予伊四條，四條伊本予，四條予王王閣予伊八條，八條伊本予。尾來王予伊16條，16條伊閣予。你看伊拍到了，伊想講啊，放了，啥物不賣了。尾來，有這个王送伊32條，了討共伊，大人留去兩條，一條予你，一條予你某。你欲予你做你予，無你啦，你看，像講伊的心啊，無你像講知啊，按呢著咧國家基本，所以摕30條予，兩條伊留，留了王看，哎呀，這个人真正，按呢幾粒仔經啊，伊聽了按呢樣，所以按怎做？王送伊兩條被單，真正好的被單，王佇用的被單，伊才牽著這个被單，掂無掂伊入去佛的房間，蹛佇頂面佛的頂面，伊下咧被單，做佇啥厝頂啥，像講物件袂交流，像講這个厝下的物件袂交流，伊做 Buddha 的位，閣一條伊下面下佇个厝，伊的厝本有關時，伊有請和尚去啊，啥去布施，了咧和尚來過坐所在，伊下咧頂面做啥啊？伊做 Buddha 的位按呢？厝佇加去厝頂上做這个 ceiling 按呢？了一日王去佇 Buddha 去 Jetavana 翁看著這个佛的房間，欸，這个被單我是予這个 Brahmin 按怎會來蹛佇 Buddha 的位的房間？了伊問 Buddha 是誰予的，伊講是咧 Brahmin 予。哎呀，這个 Brahmin 按呢大量，按呢我予伊這个被單，伊本在布施，咱王送伊四隻象，四隻馬，四個查埔囝，四個啊查某的啊查某的查某囝，查埔囝，了四個金飯，予伊啥做王的咧，啥講你去修煉地座啥物，了生活，所以隨隨變好個人，按一日 Buddha 講意思，你知影這个人，伊頭一間就欲布施，伊無布施；第二間欲布施，無布施；第三間布施，伊的功德隨隨說，伊趁四，得了四項、四項、四項。Buddha 講，若是講伊第二間會布施，伊的功德說伊趁，隨隨說伊會趁八個金飯，八個馬，八個象，了逐逐項八八八。伊講若是頭一間伊隨想愛隨愛布施，伊會趁16個金飯，王會送十六個金飯，十六個馬，十六個象，逐逐項十六。所以佇這邊 Buddha 就佇欲插來講，這个啥物啊？ササンカリカ共アサンカリカ，主動發起的真正強。你看，若是講說，伊會趁十六個金飯做一个，十六個福干囝做一个。嗯，這个就是講第二點是中度的，伊會趁八，特別伊的是第一六共的，伊趁四。所以阿桑咖哩講佮薩桑咖哩講啊，就講主動家己起的，抑是講人招招來穿插佇這邊，所以你人看有當時，像一個 auntie 就無踮伊講，哎，這個啊正月七我欲布施，伊家己想我欲布施，然伊講，欸，你來愛公司無？若是這個人啊，聽著講我愛公司，我愛望哪甲你，望哪甲你，這個本是叫做主動家己發起，特別兩兩個主動，或一個家己想著的，伊會功德較強。特別第一講的朋友聽，欸，七這七一號的七一的時，我欲布施佇沙啊沙龍話，你欲來無？欲，我欲來，隨隨布，隨隨我欲。伊本是叫做三經三條經，特別伊三條經輸啥大媽去查某，因為彼查某家己主動想著，這個伊招著，招著本是袂使叫講啊。薩桑佮你講，伊是阿桑佮你講，阿桑佮你講就是伊家己發起，聽著講布施呢，伊講我欲參加，這個就是好。特別有的人你招伊，我嘛知予你知，這個就是叫做薩桑佮你講，伊過想。功德清查佇這邊，所以你人看，白白佇布施佇這邊清查。我知啥物事我布施，我嘛是開兩百，伊嘛開兩百。啥物事去出世做太子，了啥物事去出世做天頂，佇這邊清查。啊，這第三點呢？第三點啊，這個人，這個就是講伊布施啊，就是講伊用行動，特別若是心想本會。心想，你看這邊我講一條第第幾個故事，佛蹛佇樹叢跤，一日下晡佇講經講經，一隻卡達布魯蹛佇咧空的位，這樹樹頭樹頭有一個空，按呢這個卡達布魯佇想，欸，這個聲真正特別的聲，講起來聲，Buddha 逐擺講經啊，水清人。事完攏講經，你看著用麥一個個了，Buddha 無用這個麥個了的，特別 Buddha 講經啊，水清人明明明聽個了，所以 Buddha 的聲是特別 special。所以這個卡達布魯聽呢，哎，這個聲無像啊平常人的聲，那卡達布魯聲無像啊平常人的聲。哦，這個聲人講是 Buddha 的聲，Buddha 的聲是按呢。所以下夜直直聽，哦，Buddha 的聲，Buddha 的聲，這個是兩條筋，會好，伊是叫做啊心口意心，這個心的 mental 啊心的形，心的形，啥物伊想，伊無喙無講話，跤手無做，伊家己笑呢，笑呢，你看伊知講這個是 Buddha 的聲。了講啥物我毋知，講啥物毋知，伊無智慧，特別伊伊無智慧，伊歡喜愛聽，啊，這真正好聽。了伊家己發起來講，這個啦是 Buddha 的聲，這是叫做阿桑佮你講。所以這邊按呢佇觀，哦，好聽，特別講啥物我毋知，特別真正好聽。一個人舉茶拄佇咧空落去，伊的意思想欲提。提提咧茶，了欲提，挖進去咧茶，欲提進去咧茶，這拄落去，卡達布魯隨隨死，所以死的時兩條筋，兩條筋，伊無貪無嗔無痴，啥物物件做伊來出世做卡達布魯，因為前世伊欲出世的時，伊有貪嗔痴，有入著這個三毒，伊才來出世做禽獸。今日伊做禽獸，伊佇觀。無貪無嗔無痴，啥攏人聽經。你卡達布魯伊毋知講講啥物經，特別伊聽好聽的呢。所以你人來聽知講哦，這個是是安怎當下佇講無因果的事。所以你按呢就叫做有智慧，有智慧就是貪無貪無嗔無痴。若是講今日祖師都佇聽經，按呢佇觀觀佇聽聽聽。你人毋通辦當啦，結果出頂架樓砰跌佇你人啊！對開的點啥物？三條筋，三條筋啊！上臭是人，較濟是天頂，因為啥物事佇聽經啊？都咱毋通講凊死，講所以啊，這 PVA 啊，你用用你講厝的倒無影，這是咱是批評爾啊，嗯。所以這邊你看，錢佮無錢人講這呢啥，毋是毋是錢是鐳的錢，毋是講垃圾著徛著徛，垃圾較儉攝，較物毋甘，清查佇這邊因果。了第三項啊，第三款的是所嘛那沙沙個當。ญาณวิปปยุตังอสังกัริกัง，這個就是啥物？第三點，你佇做好的時，歡喜愛做，但是無相信因果，and then 主動家己發起愛做，這個就是啥？我批評按呢，像佮一個家庭按呢，伊的查某人愛去做，愛去布施，and then 伊的查埔人真正惜伊某。但是伊个查某人呢，知講布施好，伊個查某人三條筋，歡喜愛布施，了後知講布施是正確，and then 無人教伊，家己愛做，了伊查埔人呢，按呢惜某，伊呢歡喜就話啊，我某欲去欲去布施，我本來去綴伊去啦，我駛車，我載你去好無？好，歡喜，這條是歡喜一項。但是無相信因果，按呢無相信因果呢？我我伊去暗較好過伊去跋筊啦。那無載伊去暗，伊較定去跋筊哭較慘，較好我載伊去暗。所以無啥物相信，佇這邊是講布施是好正確，伊無相信。但是伊歡喜，伊主動發起，伊某無叫講你載我，伊講我載你好無？會使我載你去。啊，伊流熱，按呢看伊看伊某歡喜，伊本歡喜。但是伊無相信因果，伊無相信因果，所以某是三個斤，伊這個查埔人兩個斤啊。And then 這個第四點呢？第四點啥物啊？上個咧，但是這個伊無家己講啊，我載你去，伊無講，欸，你會載我去未？哎呀，OK OK，我載你去，伊錢一下，這伊有想搭 brake 一下，這是第四項款。但伊歡喜，按呢伊笑伊無，伊無講，你載我去好無？好，我載你去，但伊無隨隨好啊，真正笑話。OK 啦，我載你去啦。所以錢，所以這個書第四號款，第五號款呢，是有的人漸漸布施布施布施，我知真正濟人布施布施，逐逐日布施布施，逐逐日起來煮。你講講老咗無老咗啦，罔做啦，這個是做啦，做了，伊無歡喜心，這個是關鍵的。有的人講，哎呀，是我喏，你講布施就欲有有歡喜心，怎久我布施了，我心正正。我講毋是，這個毋是毋好的，這有比較是懸的，有比較是按怎呢？做甲比觀世心啊，若是觀世心按呢啊，心平平啊，啥物啥？欲斷開的點聲，伊家己浮起來。按呢蝦米說？你心觀世，觀世欲做好。舊時我講了，舊時我少年的時愛拔麻將，自己無麻將，我是破病。按呢蝦米事？叫風拍一百，觀世心了無麻將，通知頭我規身軀艱苦。這他那伊這個人按呢款的人啊，逐逐日做做甲變觀世啊，正正去了，正正去你叫講免做。你看有的有的有的安弟來講，是安怎？一禮拜我無佇我艱苦咩？無趁布施，無趁啥物啊？這個是伊入伊 automatic 的心。 Anusaya，Buddha 講入伊 anusaya。把這個斷開的點聲是這 anusaya 浮起來，聽後後個禮拜你聽講，欲斷開的點聲，啥物物件都浮起來，你關係佇做物件，所以浮起來，這個真正穩了。所以這個是第五個，最後個就是講upekkha，upekkha sahagataṃ，心平平，ญาณสัมปยุตัง，伊知做好是對，就欲做直直做。第三項，asaṅkhārikaṃ，逐逐日 automatic 直直做的，這個就是聽啊！這個第五佮第一啦，照算這個第五較較懸過第一。第一個是萬一家己有點欲做好啊，老咗老咗，啊說我欲做，明仔欲布施，明仔我欲煮牛奶，我欲煮雞卵牛奶，我莫煮這個長人牛奶，我欲煮雞卵牛奶，揣雞卵牛麵包予我。啊，伊咧想老咗欲做這個 special，欲做咧 special，伊歡喜，但是第五個是做甲 automatic 了。無歡喜，伊毋是講無歡喜，激心的無歡喜，伊垃圾正正想想啦，做按呢本是想，這是叫 upekkha，懸的 upekkha。第六本是想，第六 tapi 啊，伊做甲關，伊做做 automatic，tapi 特別人叫伊，欸，來啦，參加啦，參加，好啦，我參加，我毋知有閒無，啊，OK 啦。伊愛做，伊心無歡，無無講真正歡喜，伊心平平。Tapi 你欲叫伊參加的時，我想者，伊過想者，所以伊有 hesitation，hesitation 想講伊有，我講想我都甲答不淡薄啊。第六、第七個，upekkha sahagata，伊心平平平。啊，ñāna vippayutta 無相信因果。Asaṅkhārikaṃ，automatic 家己去。這個上間呢，這個查某伊常常愛布施，了伊捌著一個 boyfriend，啊 boyfriend 來看，boyfriend 伊伊叫啊在，伊看伊 girlfriend 去布施，伊就 this girl 常常欲布施，戇鬼，我欲叫伊去看，伊講欲布施，所以伊無相信因果。Tapi 伊看先這個查某愛，欸，我予無拿你五箍，伊無拿五箍抑是10箍，伊毋是講愛個功德，抑是知講有因果，伊是講欲摕咧查某的心。所以這個就是講啊，伊 automatic 主動拿出來這個鐳來布施，tapi 伊無相信因果，了伊的心是平平的心。這個本是兩條筋，無貪無嗔，無無。有愚痴，按呢啥物說伊無相信因果，講這個我 girlfriend 欲做予伊做啦，毋知做啥物，我毋知啊。這個就是講第七個，第八個，第八個就按呢，閣無要緊啊！伊伊看伊 girlfriend 去布施，像他那伊無講家己提鐳出，伊 girlfriend 來講，欸，你愛五拿淡薄無？無拿，啥物叫做無拿？公司啦，公司啊，公司啊，OK 啦，OK 啦，公司淡薄。伊就讓沒人教伊，伊才行，伊心無發歡喜心，垃圾應酬應酬按呢。所以這個第一難的，這個兩條筋無力的兩條筋。他等於後禮拜你看我貼在講三個筋兩個筋出事按怎按怎按怎，就讓他那知。查做啥物物件做好修改，本是想修改，他那亂修改，直接叫你來修啊！這個高娘子叫我修啊，高娘子叫你修，然後伊叫你修的時，你隨時隨時來。我共伊講聽台啦，我想看頭先，無力。老實講啊，欸，你欲去佗落？我欲去修改，欸，我欲來，我欲來啊！無相，佇這邊人看啊，所以你看我講這第八個才無力，你看，這個無力的當聲一個按呢，伊的囝，伊的囝，伊的新婦甲了直直布施布施無力，伊無，按呢這個媽做媽真正咕嚕咕，無歡喜，恬恬講，你人自己家這無食無食去煮予和尚有食啥物？無講啊，煮予阿嬤食，就煮予和尚食，戇鬼老人。所以按呢無相信，了囝漸漸靠近阿嬤，毋通按呢講。我本有顧慮，tapi 這個我人布施是正福，種啥物福啦？種阿摩蛋閣有通食，種你個福，到食啥物？啥物福？無相信。了囝真正好，阿嬤喂，你毋通按呢講，這個。這個武大細細間，按真正艱苦拄著，這樣子做好，了伊囝起暗，一鐳攏無參，伊閣專門講戇鬼開這個無影無食鐳，了尾來起暗欲開幕的時，阿嬤喂，這個暗你都莫參，了無要緊，逐逐日你漸漸佇嫌我人，毋通做按呢功德，無好阿嬤。做三頂啦，你手工做的物件，你若是莫出鐳，你揣啥物物件，毋使開鐳啦，你去做淡薄來來參加啦。所以老人啊，佢當啊一鐳較大個牛車咱，伊按怎做啊？伊去揣咧，孔雀的毛啊，當個孔雀人咧叫人家舉咧高仔里啊，咧毛架樓，抾抾抾，了插起一擺，像花干了呢。啊，伊做這個，吶，這個我會業布施，毋使開鐳啊，真正使哦。人去暗開咗幾十千億，這個就叫咧孔雀毛拔一擺了啦，這我布施，驚本接受，阿媽會下咯。功德，因為伊無做半項好，伊無做惡，出世做餓鬼。因為無功德，特別你講無功德，伊有孔雀毛，孔雀毛做的餓鬼另外長毛真正長，伊個毛長了冚咧上久無穿衫褲，伊個毛冚甲了，伊個上久人看袂著。所以這個物件你看，按呢啥物事啊？這個是第八的，做好第八。第八啥物？無歡喜心，無傷心，閣就討較討，討較討，阿媽喂大人啊，做三頂啦，你莫出鐳啊，出淡薄工，你做的工，所以這物件，第一，咱的好，伊趁出世做餓鬼，毛長長砍的上久，見照的所在看袂著，毛砍緊了。本身你看了毛長長啊，你看了我看不是驚啊，走無路啊，所以這個。八點的好啊，是真你人家己想，做蝦米好，你人分開。你人若是要分開，你逐個做的物件關頂。特別這個因果真來咯，閣加一個字，這個因果真正來咯。這個八點的好你做，無貪無嗔無痴無痴是算三個根，無貪無嗔，特別有愚痴是兩個根。這個八點啊，別日是欲帶咱去出世。這個是叫做 janaka kamma，人逐逐人欲出世是這個八點，若是做好的，我無講做惡的，做惡是後禮拜。這個八點欲帶你去出世，是這個好的。伊若是帶你出世啊，是叫做 janaka kamma。特別這個八點啊，逐逐項有兩款的因果。你人我批評予你人聽，啥今日你人啊，像講阿姆，點無點，伊食著這個鹹榴蓮，哦，鹹榴蓮啊，了阿摩丹真正落工啊，了伊後尾空地真正濟啊，食了好飽，一直直栽，直直栽，直直栽，這個叫做真好，真好的話，後尾係肥肥係物，所以伊種佇肥地，種佇肥地了，結果伊趁啥物？結果伊趁阿摩丹出的時，啊，食袂了，好好賣，榴蓮生食袂了，伊老人都食了，因為伊有逐逐項果子，伊的子孫漸漸來看伊，阿媽喂，阿摩丹食了，哈，欲去食，哈，再去食。了阿媽喂，榴蓮你食啊未？啊，有啦，走走較有兩粒欲食去食，因為這個就是我批評予人看。因為伊種做好，叫這個八 janaka kamma，閣一回的 kamma 來是叫做逐逐日的 kamma，逐逐日的 kamma 就是啥物啊？伊栽好物件，伊生好的果子，因為有這個好的果子，伊耳仔通看著好的物件，伊子孫漸漸來，了耳仔漸漸來，目睭漸漸看著子孫來，啊，我孫來，我囝來，我新婦來，實在來毋是欲看伊，欲來傾開食，然後等甲榴蓮，所以伊是叫做好的孤身艰難著，啥人去倒邊咧，碰了拍倒轉的，孤身艱難著，所以伊通看著三樣的物件，伊通聽著好的話，欲來食阿媽的榴蓮，嘛那講阿媽，榴蓮無燒予我食，按呢阿媽無舉出來，阿媽喂，榴蓮食啊無？頭阿媽，尾阿媽，欲轉阮阿媽，這就是講啊，因為伊做好，這個六根來，這個是這六根是目睭看著，鼻孔聞著，喙擔著，跤手摸著，睇阿一一般的孫較慢食，阿媽喂，阿媽笑乖啦乖啦，摸伊頭殼啊乖，摸著會真正爽，聽著阿媽喂啊爽，聽著爽，看著阿媽喂，特別舉一跤拿來欲舉榴蓮轉，啊無要緊啊，有食食食，所以這个物件就是講啊，做好啊有兩副款的因果。這个八項帶你去出世，若是出世做人，好額人，就好額人，這个好因果，你開目睭，你蹛的厝，因為你有鐳，你蹛的厝，你蹛佇山頂，開門啊，哦，風的山就爽，你無鐳，因為你做好無夠，你去蹛蹛佇個叫做江邊，開門啊看，頭尾講的味，頭味，就是講伊的孤身艱難的，我是叫做 Buddha 無叫孤身艱難，我是叫孤身艱難的因果。這个是 Buddha 叫ahetuka 無根的因果，無根的因果是啥物啊？這个因果是無無講無貪無嗔無痴起來，這个因果就是講啊，no root 無根的因果，無根的因果是六根六門，目睭看著啊，你開暗開門啊，芳者，了因為你有鐳，味著呢，啊尾咧淡葉摘咧花，開了味著芳，這个哦，這个摘 rose 啥物 rose，味著芳，聽著爽，因為有鐳，逐逐項有，身軀當作伊這个愛講，有咧愛講，這个愛講，這是六根的享受，所以這个八個，頭仔我佇講這个八個好的因果啊，somanassa sahagata，這个人聽了人分開看，伊逐個都轉來，孤身艱難第二項，這个六根真正快樂，這个六根的快樂就是講無根的因果，這無根的因果就是叫導人咱的因果。咱來出世是兩款因果，一个因果是帶咱去出世，一个因果鬥跤手，一个鬥跤手啊，就講鬥跤手一个好的因果。若是你做惡，你去出世做禽獸，鬥跤手的因果本無好，禽獸閣無通食，閣無要緊。較等於伊個像講，禽獸是講戇呆戇呆，特別毋好因果，你去蹛著。像講做一出世來講是隻狗，按呢你再出世做狗，啥物事？你會斷開的點聲是有貪，有三毒入了，有貪嗔痴我毋知，特別有一個毒，抑是兩個毒入，就入了你去出世做狗。大人的因果，閣鬥跤手鬥入你，你去出世做一個頭家，入來縛，你也無緊，無啥樣你，縛了無要緊，白白食閣予你講食春凊彩予你食，人就是講好的，伊就是講的，伊爾爾做狗，大人的因果啥物啊？你去出世就好的頭家買牛肉予你食，了予你蹛，你破病，伊閣帶你去勞工敢開鐳。這个若是講臭因果，嗰個頭家無赡養你，就破病嘛破病，死嘛死，死上咗我閣掠個白隻狗仔來飼啦。這就是講鬥跤手的因果，所以這這個叫做 janaka kamma，啊，這个鬥跤手的教因果是啊，what kamma 有咯？Upatthambhaka，upatthambhaka kamma，upatthambhaka kamma 是鬥跤手的因果，逐逐人有這个兩个因果，你人看好額人，特別鬥跤手的因果，大人伊誠濟。若是講做中道的，有時臭因果，鬥跤手因果，臭因果，伊佇苦了，閣苦予伊苦較苦。伊本誠苦就是啥物事？按呢來出世無理人，無理人了食無趁，按呢破病來，了破病來，閣人無相信伊，這就是講鬥跤手的因果，閣鬥字伊落去，所以做好會記這个八項啊，無貪無嗔無痴就是好。咱欲看有歡喜心佮無歡喜心，知講有因果佮無因果，知講隨隨我發去欲做，抑是講人招了啊，一般一般啥淡仔，你啥物一般愛予，一般莫予，一般愛予，一般莫予，這个就是講無力的物件。所以到這邊為止一點鐘了，所以咱來啊回向啦，回向。當me ñātinam hotu sukhita hontu ñātayo idam me ñātinam hotu sukhita hontu ñātayo. Idaṃ me ñātinam hotu. Sukhitā hontu ñātayo. Ettāvatā ca amhehi. Sambhataṃ puññasampadaṃ. Sabbe deva. Sabbe satta. Sabbe bhūta. Anumodantu. Sabba sampatti siddhiyā. Sādhu sādhu. Bhavatu sabba maṅgalaṃ rakkhantu sabba devatā sabba buddhānubhāvena sadā sotiṃ bhavantu te. Bhavatu sabba maṅgalaṃ rakkhantu sabba devatā sabba dhammānubhāvena sadā sotiṃ bhavantu te. Bhavatu sabba maṅgalaṃ rakkhantu sabba devatā sabba saṅkhānubhāvena sadā sotiṃ bhavantu te. 願攏總平安平安。